오늘 그래도 바람이 좀 잠잠한 날이라고 해서 골랐는데도 이렇네요. 오늘 날씨가 너무 좋습니다. 그래서 저희는 오늘 샤코탄에 갑니다. 홋카이도에 샤코탄이라는 지역이 있습니다. 국정공원이라고, 우리나라 같으면 국립공원이죠. 엄청난 해안 절경을 자랑한다고 합니다. 그리고 거기에 바다가 샤코탄 블루라는 고유 명사가 있을 정도로 푸른 빛을 띈다고 해요. 그래서 거기 구경 가고 있습니다. 그리고 샤코탄에 우니가 엄청 유명하답니다. 제가 어제 우니 먹었는데 샤코탄 우니 먹어볼 수 있으면 그것도 먹어보려고 하고요. 이쪽에서 가는 교통편이 많지 않다고 해서 지금 버스 타러 가고 있습니다. Was that even for? Was you playing your games? Was you really bored? No, I really should've known. Be with that and right till we hit a red light. Didn't see the signs. Oh, after all that time, it's the 도착했습니다. 샤코탄. 버스를 한 번 더 갈아타야 돼요. 더 안쪽으로 좀 들어가야 됩니다. 지나오면서 봤는데 와, 물이 진짜 투명하더라고요. 그래서 에메랄드빛, 코발트 블루빛 이런 것들이 바다에 막 반짝반짝 하면서 막 보이는데 좀 놀랬습니다. 너무 바다가 깨끗해서. 그래서 해안 절경을 좀 더 감상할 수 있는 곳으로 들어가 보겠습니다. 예약제로 운영하기도 하고 그런다고 했는데 버스에 아무도 없습니다. 저희만 탔어요. 아리가또 고자이마스. 카무이 곳에 도착했습니다. 바람 엄청 많이 불어요. 이 샤코탄 반도에 가볼 만한 곳이 두 곳 있는데 하나가 카무이 곳역이고 하나가 시마무이 해변입니다. 여길 보러 온 관광객들 엄청 많으세요. 주차장에 차가 가득입니다. 금강산도 식후경이라고 했으니 집에서 싸온 계란이랑 사과 먹도록 하겠습니다. 바람이 진짜 많이 부네요. 와. 아까도 얘기했지만 시마무이 해변이랑 가무이 미사키, 카무이 미사키라고 하던데 이 두 곳이 굉장히 유명한 곳인가 봅니다. 오면서도 봤는데 에메랄드빛 바다, 와, 바다 그렇게 투명한 거 되게 간만에 본 것 같아요. 그 전에는 어디서 봤는지 기억이 잘 안 나는데 올 때는 구름이 좀 많이 없었는데 지금은 구름이 좀 많아졌네요. 그래도 파란 하늘이 군데군데 보입니다. 올라가서 보면 또 다른 게 보이겠죠. 오타루가 홋카이도 전체죠. 삿포로랑 오타루가 워낙에 유명한 곳이다 보니까 관광객들이 진짜 많은데 중국인의 비율이 한 40%? 한 50%?
정도 되는 것 같습니다. 일본인도 꽤 많아요. 일본인도 한국인이 한 30% 되는 것 같아요. 한국인이 한 30%. 그리고 그 외의 분들, 뭐 일본인이나 완전 외국인들, 그런 분들이 한 20% 되는 것 같습니다. 운하길, 오타루 운하길 근처에서는 중국어랑 한국어밖에 안 들립니다. 거기서는 거의 한 중국인, 한국인이 90% 정도 되는 것 같아요. 이제 에너지 보충했으니까 걸으러 가보겠습니다. We were sparks on quiet streets. 시간이 대략 한 26분, 7분, 7분, 6분, 20분, 33분. Left me talking to the dark. If I called you tonight, would it feel the same? Or have we both moved on to different names? Take me back to the start. 와, Before the quiet 물 색깔이 진짜 미쳤습니다. 와, hours, when the world felt small and your hands felt warm. Take me back to the start. 진짜 물 색깔 실화인가? 와. 가는 길이랑 바다에 있는 이런 형태는 매물도와 되게 비슷한 것 같아요. 근데 이제 바다 색깔이나 이런 것들이 조금 더 잘 보이고, 그래서 그리고 꽃도 피고 막 이래서 지금 되게 아름다워 보이네요. Take me back to the start. Before the quiet 바다 색깔이 잘 보이는 반대편도 너무 멋있는데, 지금 보고 있는 이쪽 편도 와 진짜 멋있습니다. Before the quiet endless scars. When the world felt small and your hands felt warm. Take me back to the start. If only for a moment. If only for a moment. 반대편이 가려진 쪽으로 오니까 바람이 하나도 안 부네요. 이렇게 물 색깔을 계속 보면서 걸을 수 있나 봐요. 와. 어? 진짜 물 색깔은 미치. 오늘 그래도 바람이 좀 잠잠한 날이라고 해서 골랐는데도 이렇네요. 바람이 굉장히 많이 붑니다. 와. 날씨가 좀 더 좋아지고 있습니다. 바람은 그대로고요. 무서운 소리가 나네요. 카무이 곳에 왔습니다. 와, 진짜 아무리 봐도 물 색깔이 진짜 끝내주네요.
이 길의 끝에는 동전을 놓고 가는 사람들이 엄청 많습니다. 아마 뭐 소원을 빌거나 본인의 애군을 놓고 간다라는 의미인 것 같아요. 돌아가는 길도 멋있네요. 와. 이곳의 우니가 유명하고 또 맛이 있는 이유가 이 맑은 물에서 자라는 다시마를 먹고 자란 성게라서 그렇대요. 근데 진짜 물이 이 정도로 맑으면 거기서 나는 것들 다 맛있을 것 같습니다. 제주도 오름 걷는 것 같네요. 잘 보고, 바람 많이 불죠? 잘 봤습니다. 이제 집으로 가보겠습니다. 목적지는 몰라도 괜찮아. 걷는 게 이유니까. 지도가 없는 마음으로 바람을 따라가. 커피향 닮은 이 도시의 새벽 끝 골목에 낯선 풍경 속에 네가 웃는 것 같아. 잃어버릴까 두려웠어. 저녁 먹을 것까지 사서 지금 집에 올라가고 있습니다. 오늘도 마무리하겠습니다. 날씨 계속 안 좋다가 날씨 좋은 날 이쁜 거 보고 와서 기분 좋네요. 그럼 마무리하겠습니다.